NMD channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖွယ်ရာကောင်းတဲ့ပရလောကဇာလံကောင်းလေးများစွာကိုတင်ဆက်ပေးနေရပါပြပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးဆရာအကားစော်ရေးသားထားတဲ့ဆုံးတီကြီးဥပဒါနဲ့လင်းစိုးမယာမခင်ထားဆိုတဲ့ဇာလံလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်။နားမစင်ခင်မှာတော့ကျမတို့ရဲ့ channel လေးကို like and subscribe လေးနှိပ်သွားပေးဖို့နဲ့ပြီးနောက်မှာရှိတဲ့ notification bell လေးကိုနှိပ်ပေးခဲ့ဖို့အတွက်တောင်းဆိုချင်ပါတယ်။ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ပရိသတ်ကြီးတို့အတွက်ဇာလံလေးကိုခုပဲစတင်လိုက်ပါပြီ။လင်းစိုးမယာတဖားဖားတဲ့ဒီစကားပုံကြားရင်တော့ကျုပ်တို့အခုထိမခင်ထားကိုမြင်ရောက်နေတော့မေးမခင်ထားကကျုပ်တို့ရဲ့ရွာသူတော့မဟုတ်ဘူး။ကျုပ်တို့ရဲ့ဘေးကပေတော်ရွာသူတော်တော်ချောလာပြီးတော့ကိုလုံးကိုပေါင်းတောင့်တောင့်တင်တင်နဲ့ကိုနောင်ပန်းတော်ကိုထိတ်ဆုံးဝကန်ရတဲ့မင်းကလေးတစ်ယောက်ပေါ့။နတ်မောင်နေတဲ့ပတုံးရောင်စံဂီတာကတကောက်ကွေးကျော်ပြီးတော့ခြေတလုံးလောက်အထိကိုရောက်နေရ။သပင်ရဲ့ကောင်းချင်းဆိုတာဒါမျိုးနေမှာပေါ့။အသားကတော့တိတ်မဖြူပေမဲ့ခက်လက်လက်ပဲ။ကိုလုံးကိုပေါင်းဆိုတာလည်းမင်းကြီးကြိုက်တယ်ဗျ။စကိုင်းဂီတာရှိတ်ဆိုလားကလာသားတွေခေါ်ကြတာတဲ့။မခင်သားတို့ညနေပိုင်းရေခက်စင်းတဲ့အချိန်ဆိုရင်ကျုပ်တို့ရွာကာလာသားတွေတော့မှပေတော်ရွာကိုတကူးတကသွားပြီးတော့ချောင်းကြည့်ရတာပေတော်ရွာလူလေးဆိုရင်သူ့ထက်ကအလူအရက်မခင်သားကိုလိုချင်ကြတာလေအသက်ကြီးကြီးတကြီးမရစပြီးတော့အင်းတောင်တဲတွေတောင်မကလူပြိုလူလူတွေပါမခင်သားကိုရမယ်ဆိုလို့ကတော့အသေးရရအရှင်ရရပဲပြု gain အဲ့ဒီလောက်ကိုအမွန်းတင်ကြတာဒါပေမဲ့ကျုပ်တို့နဲ့တည်တဲ့မခင်သားကအခုတော့သပင်ရပါပါဖြော့ဖြော့နဲ့ကျောင်းရီလောက်ထိပဲရှိတော့တယ်အသားကလည်းမဲတူးချိတ်ပြီးတော့မျက်နှာကလည်းတင်းထိတ်တွေပေါက်နေသေးရဲ့လူကလည်းပိန်ရှုံးပြီးတော့မှစကိုင်းဂီတာလိုကိုလုံးကိုပေါက်မပြောနဲ့ဝက်ချမ်းများကြီးထမိန်ပတ်ထားတယ်လို့ထင်ရလောက်အောင်ပိန်ကက်ကက်နေပြမခင်သားကျုပ်တို့ရဲ့အထက်အသက်5နှစ်လောက်ကြီးတော့ကျုပ်တို့အသက်20လောက်မှမခင်သားတို့က35နှစ်ကျော်လောက်ပေါ့ဗျကျုပ်ဖြင့်မခင်သားလာတယ်ဆိုတာအမေတို့အဖေတို့ပြောပြောနေလို့သာယုံရတာဒီပုံကြီးကြည့်ပြီးတော့အမေတို့များချောရဲလာတဲ့မိန်းကလေးမမြင်ဘူးဘူးလားလို့တော့ပြန်တွေးကြည့်ရဲ့ထိပါပဲဒါမှမဟုတ်အမေတို့ပြောတဲ့မခင်သားနေရအခုမခင်သားတယောက်တည်းမှဟုတ်ရဲ့လားပေါ့တရက်တော့ຫນွေနေလေခေါင်ခေါင်ကြီးမခင်သားတယောက်မမောမပန်းနိုင်ပေနဲ့ကျုပ်တို့ရဲ့ခြံဝိုင်းထဲကိုဝင်လာတာပေါ့ခေါင်းမှလည်းတောင်းပြဲရွက်လို့ဗျတောင်းပြဲဆိုတာကဈေးတဲတွေရွက်တဲ့ဗက်ပြဲပြဲတောင်းကိုကျုပ်တို့အခေါ်နဲ့ခေါ်တာလေကျုပ်ကလည်းမနေနိုင်တာနဲ့အဲ့ရဲ့တောင်းကြီးကိုပြေးမှကူပြီးတော့ချပေးလိုက်တယ်အမေမခင်သားလာတယ်ဗျအမေကအိမ်နောက်ဖေးရနေပြေးထွက်လာတာအကြီးကြီးတရက်တည်းတွေပါတယ်နောက်ပြီးတော့အောက်ပြေးထွက်လေငကွန်းရှက်နဲ့ငမဲလုံးချောက်တွေလည်းပါတယ်အကြီးရဲ့အားပေးပါအောင်အမေနဲ့ဖေကမခင်သားကိုတွေ့တိုင်းစကားမပြောဘဲနဲ့တက်ပြင်းမဲ့အရင်ချတာထုံးစံမဲလေမခင်သားရဲ့တရက်တည်းတွေကတော့ဝင်းမဲ့နေတာပါပဲကျုပ်တို့ခြံဝိုင်းထဲမှာတရက်ပင်၃ပင်ရှိတာဆိုတော့တရက်တည်းတော့တမုံစားရတယ်ဗျအေးကွယ်နေဦးကြီးအကြိုင်ငကွန်းရှက်လေးနည်းနည်းယူချင်တယ်အမေကိုမခင်သားကငချောက်ရောင်းနေရကိုကျုပ်ကလည်းကြည့်နေမိရဲ့မခင်သားကတော့လောက်တာကိုင်းတာမျက်စက်နေရပဲအကြီးကြီးငမဲလုံးလာစားပါအောင်လားအသားအရန်ဆူတာနော်မီးလေးမြိုက်ပြီးတော့နှမ်းစီလေးစမ်းထားလိုက်လို့ကတော့စားကောင်းချက်ဦးကြီးကလည်းတိတ်ကြိုက်မှာတော့အစိတ်သားလောက်ယူပါလားတော်စမ်းမအေးငမဲလုံးကတက်တယ်ဟာနောက်ပြီးအိမ်ကမင်းကလေးတွေနဲ့မတည့်ဘူးမင်းကလေးတွေနဲ့မတည့်လေယောက်ျားလေးတွေစားပေါ့အကြီးလေးရဲ့စိတ်ချခင်သားရဲ့ငချောက်ကစားပေါ့အသားဆူတဲ့ငချောက်တွေအကြီးလေးတစ်ခါလောက်စားပြီးရင်တသက်ဆွဲသွားလို့လေနောက်ဆိုရင်ခင်ထားကိုတွေ့ရနဲ့ငမဲလုံးလို့လှမ်းပြီးတော့ခေါ်နေရမယ်အကြီးလေးရဲ့အေးပါဟဲ့ညီပဲအပြောကောင်းဒါဆိုရင်လည်းအစိတ်သားထဲ့ချင်လိုက်ဤမခင်ထားရဲ့ဇီးရောင်ပုံကိုကြည့်ကကျုပ်တော့သဘောကျတယ်ရောင်းလေရောင်းတတ်တယ်ဗျဟောအခုပဲကြည့်လေငချောင်းနှမျိုးလုံးကိုဝယ်ပြီးတာတော့မှသူ့ရဲ့တည့်ရက်တီကိုအမေကိုဆက်နေပြန်ပြီတော်ပြီခင်ထားရဲ့မတို့ရဲ့ခြံရင်ခွဲတီတွေဟိုတနေ့ရပဲအုပ်မဲ့ထားတာအများကြီးရှိသေးတယ်အိုးအကြီးလေးရလေခင်သားရဲ့အသီးတွေကရင်ခွဲဆိုပေမဲ့မန္တလေးကလာတဲ့မန္တလေးရင်ခွဲရှင်စားကြည့်နော်အကြီးလေးတို့ရင်ခွဲတွေထပ်ပူချိုးတယ်ပူမွေးတယ်ဖះစွန်းတော်ကပ်ဖို့ကျောင်းဆောင်ပေါ်တင်ထားရင်လေတအိမ်လုံးမွေးချိန်သွားမယ်အိမ်ကိုလာတဲ့ဧည့်သည်ကိုကြွေးကြည့်လိုက်အကြီးလေးရဲ့ဒီအိမ်မှာပဲတသက်လုံးနေကျင်သွားလိမ့်မယ်မခင်သားပြောတော့အမေကရီပါရောဒါနဲ့ပဲတရက်တီးလေးလုံးဝယ်ဖြစ်သွားတယ်ပေါ့ဗျာမခင်သားအဲ့လိုဈေးရောင်းကောင်းတာတရတီထွက်တဲ့အိမ်ကိုတရတီရောက်ရောင်းနိုင်တာနည်းရရှိချင်းလားဗျကျုပ်တို့ငယ်ငယ်ကတင်ပူတဲ့ဗဘဲရွာမှာအဲရောင်းနိုင်အောင်ကြိုးစားရမယ်ဆိုတဲ့လူမျိုးလေးဒါပေမဲ့မခင်သားအညွန်းကောင်းတလောက်သူ့ရဲ့တရတီတွေကမဟန်ပါဘူးတိမ်မရှိခင်အုပ်ထားတော့အသားပြော့ပြီးတော့အနက်မွေးတယ်ဆိုပေမဲ့အရသာချင်းလိုက်တာလွန်ပါရောငမဲလုံးချောင်းဆိုရင်လေခါတက်တဲ့နေ့အပြင်
งั้นเลยจะโดนงั้นนะสุรเดินลงสามเมตรไม่ใช่หรอกน้าส่งคุยไปมาสิอันเล่จ้าตัวเราปอบจ้างั้นเปลี่ยนนี่เลยคุยไปมาเรามางั้นไม่รู้มาสานายรู้ชาเนี่ยเชื่อไรเชื่อพี่ต่อไรลูกนี่ยาระเจ้าก้ารอไม่เข็นเท้าไม่จีเนี่ยผู้พิวไม่ที่จะก้าไม่เข็นเท้าไรพายังยังมองเวเนียจ้าตัวจอยยาอาเบก้าวนะตัวเอกงี้ก้าวมามาก้าวไม่ไม่รู้ว่าตัวก้าวจีวี ที่ลูกมาพิวบ้านเนี่ยตายไม่เข็นทางขมยาเดียวจะเสียตาเนี่ยเดียวเว้นจะยาเฉลี่ยเล่าสานี่อะไรตอนนั้นผู้ก้าวมาเลยตายทำไมไม่เล่าสวยเนาะโชว์ไว้มาเว้ยตายไม่รู้อะไรเนาะหัวไม่รู้ใช้แบบสานี่ละไม่รู้ว่าแค่ลูกก้าวหนีใจปะตัวยาวจำไม่ใช่อะไรท้องจ้าเนี่ยอู้ไม่เอ๋ที่ลูกมาพิวบ้านเนี่ยตายไม่เข็นทางเอ๋ปะตอนนั้นเสียก้าวหน้าบ้านเลยอาตาไม่ตีอ่ะตัวพลูเล่าพิวกูจินสาจำเลย ไปตอนนั้นเสียก้าวหนีเลยไม่เอ๋ที่เอามาไม่อยากเจอกูไม่เข็นใจจังกูติดติดชาชาเปลี่ยวไปไม่เข็นท่าชอบตลอดลาตลอดชาวจ้าตาลีไว้ไว้เลยนี่ตลอดลีน้าส่งเอ็งน้าจ้ารอเจ้าตัวจ้ากูตัดจริงเนี่ยหน้าบาลีอ๋อกูตัดจริงสุราลุงไม่เจียวเจ้าอย่ารอกันไว้กันเลยเนี่ยจ้าไปใช้หน้าพันเนี่ยสุราจีเปลี่ยวชูเปลี่ยวสีเดียวเปลี่ยวยังไม่พอจ้ากูตัดจริงอ๋อมีบาลีอ๋อแต่มีจีง่ายอย่างไม่ท่ารักสุรา เงี้ยส่งตาลีตัดจริงอ๋อผู้ผู้มูท่าจาระปอกูตัดจริงอ๋อกางส่งฟอร์มเพื่อเช่นจีกูเวทาตัวนี้อ่ะไทยน่ะก็มีว่านี่เลยลุลีลูกางส่งเลยเว้กางส่งสุดเลยจาริโอต้องมีนี่อ๋อมีตาสไตล์บังนี่อ๋อปอจำไม่จู่จู่จ้าเป็นเมงกะลีก้ามามันแม่เนี่ยเพียงใส่ดาวมากูเจ้าป้าเพื่อเลยสุดอ๋อตัวลูซูลีสุดอ๋อขับไปจ้ามาจ้าต้องเล่าทูบีอ๋อตัวจะเจ้าตัวจ้าต้องเล่าสุดอ๋อจำยังลีลี กูตัดจริงเลยสวยรอปอกูตัดจริงอ่ะจ้าเป้าใจเนี่ยมาเอ็มเจนจวนเจน่ะงานในตาเราเกลียจ้าเป้าเนี่ยสุรอคุอัตเตอร์เวทีสุรอติดจวนเจนี่บีปอเปล่าที่เราเล่าใจตะเลสุยแต่ไม่อาจที่เราไม่บอกเปลี่ยนใจสุยไม่จ้าไม่เช่นท่านเนี่ยเป้าขึ้นในนี่เลยเลยจะเป็นยังมาเปลี่ยนมาจีเชิงบีอ่ะเปลี่ยนเลยสว่าน้ำเนี่ยลงลูกคอเลยจะพยายามเล่าชีวิตเปลี่ยนมาเกลียวจ้าต้องเส้นลงสายอ่ะเปลี่ยนในนี่ตัวปอไอ้งานในตัดเส้นจะบีอ่ะ เป็นยาจีโอลูปองเซนโลซีนี่เนี่ยลงนี่นักข่าวนี่เป็นเสด็จสวยท่าร่าปอเจ้าไปต้องเสียละกว่านี่ไปแบบเนี่ยลงสวยไปแบบเนี่ยลงยาแบบเนี่ยลงสวยยาแบบเนี่ยลงกว่าที่ใส่มาเอาพิบยาไหนน้าเลยตู้เย่จ้าต้องละกาเลยนั่นเองจีไงด้าไปเป็นเสียไอ้กูไรเล่าปีชาเลยจ้าต้องละตู้เย่ละสวยรอปอจ้าตู้จ้าเป้าเป็นยาจวนเจนลงน้าเจ้าสักก็เอาไปยาเนี่ยมาไปจีปีบีโอเข้าว่าที่เย่จ้าไม่เมตัวเล่าเล่าจะเจรูซามิวมาเข้าปู ตู้นี่เนี่ยเราไม่เล่าเลยอีซีซีปอเจ้านี่รู้ใจมั้งเหรอมีบารียาผู้ผู้โมอามารียาเลยเราไล่ท่าสุรอเชิงพี่เอเชียต่ออปองตินี่เนี่ยเปียวปาปิโอมูยูตั้งเจนี่เลยลุจิอาปอที่มาไม่เข็นท่าเนี่ยจุยโรราเป้ไม่เข็นท่าจะอยู่ดูสุรอเลยตู้เย่เจ้าไม่ตีอูปอจ้าตู้เย่เราเจ้าสงสารเราเลยเจ้าดูจ้าไม่เชื่อใจฉันนี่ลุจิอาปอกูตัดใจเนี่ยเล็กแค่เปียวเปียวสุราปอเอ้จะยังมาหรอ กูตัดใจอ่ะไม่เข็นเท้าคู่บีบีโรราเว้ไม่เข็นเท้าเลยเจ้ากันยินเลยจ้าไปไม่ตรงนี้ไม่ไล่เชนเท้าเนี่ยเป้าแต่ไม่รู้เปล่าลูกไม่เข็นเท้าเลยไม่ยินเลยรู้เปล่าจ้าไอ้มาไม่เข็นเท้าเอ๋ปะว่าทราบอยู่ชีเต็งเนี่ยจ้าไปพิวกูตัดใจในชาบอยู่กูตัดใจอ่ะพาเล่ามาไม่เล่าใจเป็นไม่มาชาบีมาปูสู้ลาลากะไม่เข็นเท้าในสัตว์จ้าไปกูตัดใจอ่ะงี้ไงกันอ่ะจักรลิงกับกันสุยฉันเอากูที่อ่างเปียบีไอ้เย่ชีพจีตัวนี้เอ
Ayo, makin jauh le, tuan cedek suami me, ni sedar apa? Asobo, asosin sedalu, kuda tinggal miba napa? Shibu bagu tuan ini, temnya tak kenjalu, atutu sumpa tuan. Kuda tinggal si seni amuri jabio, lumai jilung lom pi tuan raba be. Tuye Maria, entau cedah jabio, engkau ni cara ubi. Lumai jine bang bio, hukai tikai ni pui bio, makau nai lojai. Siapa lain le, tane bau bau bi pi teja. Amui agong sya tara suro ngwitou bai biyo lai shen lo da tao ni den ni mza ra a bia. Dilo ne teke su mai te lu su yi pia ni ya bo. Dini mekin tao le ne sa da ni miyo song bai ni. Apeiru a biyo le mja u. Mja e bian tu u biyo e du me da miya ta ne bau ta me lu zengwa lu padu ma wui ma ba ye za u le. Da bi me lunke le se ni zong lao ga lu di yao gu ta ne bau ta lai yin e lu a e ja shi ye da pia ni le. Sisi yang kau awal lagi, oh, pihak sih nak awal mah tangga tuan esok. Dia jangan jauh tu le, tapi mesti lagi bau. Amiku pihak pihak awal mah sih le, tidak.
ตีตัวเราเลยไม่รู้ลุงมิวไม่เข็นเท้าแต่หน้าตัวมีอาบอบยาตีเอ็ดตัวเจ้าตัวเรียบเปล่าล่ะชาติที่เป็นจีเอามาลุ้นเดียวไทยนี่เองไอ้ลูกเจ้าเลยมันยังบุรุษตัวที่จะจีนี่อาบอบสบายนี่เลยผิวนี่เปียวลูกอะไรเป็นชงนี่ล่ะเจ้าจีเอ็ดตัวเจ้ากูผู้จีจีเฮ้ยก้าพาจีอะไรไม่อยากลุ้มไหมล่ะลุ้มไหมไม่เอาปูบยาเขมียาวไปดูเลยพาลูกเจ้าดูยาที่มาลาไทยนี่อะไรไปดูในดุจเจ้าเลยเอามาที่เกาหลีอ่ะ ง่ายอย่างอ่ะเปลี่ยนลาลากว่าไม่อ่ะหรอง่ายจังไม่ติดเดียวเท่เนี่ยไม่เอาหรอกจังตีอย่างเปลี่ยนอะไรออกมาไปเฮ้ยไอ้ลุยอาไทยนี่เชียร์นี่เล็กกว่าเดชเชนฮุยไลเต้ที่ใช่มาเป็นเจ้าสาวทารีขมากาเท้าคะแนนลามีลาเน่เจ้าเล็กขมากูเพียวจีอ๋อขมากางาละมาลาวเชียร์จำยองลิไซเวนี่เลยจ้ะขมากูพาวบิโอเวนี่อ่ะดีเทลละมาว่าเราไซเวนี่เจ้าของบ่าวบีเจ้ากาเล่นตัวบิโอขมากูพิชชาไลเต้เป็นไงเลยกาลี อาไม่有得吃呢，所以没苦呢，对比比。就都有几笔要对来这里，这老大包扎着嘛了，有得钱包呀。就讲嘞，看毛姑娘变么高招牌呢，生意得钱比要耍嘞，我个比稳拉给了嘞。有得钱拉比，有得钱变了拉比，有得钱变了拉比赔。哎呦，小张呢，赔我先生，得钱我往表了啦，赔完了都要从山寨一路一路呢，搞美人呢。 เอ๋เลยสังหารในเราทางใจสูบไม่ช่วยจีบารีชาตัวลูลาเราไม่ตีบ้าอู้อุตตะจีอาชาเทกาอุตติโยจีรุยเอเชียไซมาเวียนไปอยู่ตั้งเจ้าตัวเดียตุ้มยาเปล่าการอุตติโยจีสียาเอเชียเวลูอุตติโยจีอาประสานเจ้าหน้าตัวเจ้าอยากกังลาสูบีอุตติโยจีเลติอาเป็นอยู่ด้านในปากคุยเดียเอ๋มาเจนจะอยู่แต่เด็กพี่กงนาบีน้าเจ้าช่วยเลี้ยงใจจอมยันลาบารี แล้วเทมาเลยจะเป็นนั่งลงกูไปลุลีชาวดาวเลยอากงมีตัวลูตุยข้ามาจำยองต้องจ้องทุ่ทาตีสีกงชาวตัดเด่นเปลี่ยนลาบีไม่เจ๊กงทุ่ลาเกษรชาวเซิงเขาทัดดีจ้ะชาวลุลีอาเลยนักกูเรียตัวอ้อจ๋อเลนี่ร่างสุรอปดูมาเพิ่มลูกผู้บ่เกจ้าบางเสียงเฮาพี่จู่ๆเนี่ยจะสานี่ร้องแต่ใจอาบาบีจ้าลายใจแต่ไม่เข็นใจแต่ ชัวรูเรียปีจีจาร์อพยาเลเลสิบิโอทับยี่ร่าเบ้เจ้ากันเลยทงเส้นใจอพยาเงี้ยจีอังใจกูสวยบิโออนาคตนี่ไรชาลาบ่เจ้าตัวชาวโตอุตตะเจนุเยเชนชิมาลุลีองเนียอุตตะเจียไม่เข็นเท้าเอเชียใจเดิมมาจูเนจีทายตัวเย่เอียเชียนชิเอียมีอิสุโรอาจารย์ตามินิชาลาบ่บิโอไม่เข็นเท้าเลยเปียญญาเปียปารีจีใจเนียกังมะมันเปียวเส้น อาไม่ใช่เราเนี่ยเป็นลิงยาทับไปนี่ลูกเนี่ยเปียงยังเลยอะไรไม่เข้าเบาอากูตัดจริงเหรอเข็นเท้าผ่าตาสียังบีเอชาท่าอะไรบ้าอุตตะจริงอะไม่เข็นเท้าเวทารีเจ้าสีชื่นนักเลี้ยวจีอะนักเก็ตกูกลายมีสักเนื้อสวยเพียวจีไม่เข็นเท้าอะไรเจ้าเวทแต่เราเปียงยาเว้ยขมยาลูกเส้นอาจีเสมานักเก็ตกูอัดเจนสวยเพียวชาละพลังนามเลยให้กลับมาเนี่ยอ๋อมันนี่เนี่ยเราจะไปเพียวกูจริงดี เฮ้ยกองตัดเองไม่ตัวในสัตว์ตัวเราบีอุตตะจียาพี่อยู่ไม่จีเปลี่ยนจีเออแล้วสัตว์ตัวจีไม่เอาเจ้าเองอยู่เจ้าเนี่ยอูนี่สมองลุยเลยมีอะไรจีล่ะพาเราได้เลยจ้ะพาเราอย่ามาเลยไม่เข็นเท้าในสัตว์เนี่ยตัวเราบีกว่าป่วยจริงเลยน่าเสียพี่เจอุตตะจียาไม่เคยเสียกังละอังเปลี่ยนเลยเจนี่บ้า เจ้าไม่มาเจ้าส่งมาละแต่จี้อาพาพี่ลูกเวนานี่อารมณ์จ้ะพะเลยแต่จี้อาเจ้าไม่มาเจ้าไม่เชื่อตัวฉันตัดเองไม่เอาไม่สกันเลยเข็นท่ากางยองกางเวลูกสาวนี่ละไม่เชื่อเฉยเลยช่วยกางเป็นไม่ต้องชาลูกไม่ชาเป็นเนี่ยเที่ยวเที่ยวชงกันนี่ละแต่ชาลูกยังไม่เมย์เมย์เจ้าไม่ในสัญญาเจ้าไรจ้ะที่มาแต่จี้เขมียาอายานี่ยังตุ้มยาเอ็ดจุยอยู่เว็บบ้านนี่เนี่ยเจ้าบ้าตาเจ้าไม่มาเจ้าในเสียงมากาลูกตัดฉันตัดไม่ ขมยารูเนี่ยไม่ใช่ขมยารูน้ามาแค่ไหนน้าเรียกคนสาสุทาจ้าเจ้าอาลงตัดที่ปีไรไม่เนาะเจ้าดูเลมียาจ้ามาเว็บป้าเอตุปตุกูมาสู้เจ้าเชื่อไม่ท้าวให้กองตัดเองไม่ต้องไม่ใช่เนี่ยกองไม่อะคุมาท้าวันลุลาเราไม่อาจจะสกัดเปลี่ยนนี่ดีเอ๋ป่ะเฮ้ยล่ะตัดจี้อ่ะเจ้าก็ท้าวสุราเจ้ากูมาเจ้าตัวละแล้วเจ้าเฮียตัดจี้ไม่อะไรตุ้มยาเลมียาจ้าเว็บมาป้าเป็นเอซีซีเอ็นพีบีโอ กูไม่มาเนี่ยกูเปลี่ยนหน้าหนีเข้าไปละจ้ากันจ้าเลยเจ้ากันเลยมันนี่ตาเราเบาอภิมุลุติแค่ไหนล่ะเนี่ยเจ้าก็ท้าวเทียนเดียร์นี่เจ้าก็อภิเอเปียวเวียนไล่จ้าบ่เจ้าก็อภิอยู่ใจไม่เล่นเนี่ยตาอุตตะจริงอ่ะเจ้ากูจีบอยู่เปลี่ยนเนี่ย
อ๋อมาเนี่ยนี่อาการงี้บ้าละไม่อาจจะจีเอตาเลยละฮ่าฮ่าถ้าส่วนนั้นไม่เลยไม่เป็นลมอยู่งั้นเจ้ากลีบไปบอกว่าเจ้าใส่ถุงที่ไม่อาเราอุตส่าห์จะเอาหน้ากูชิลังอาเรนเราสู้เลยก็ที่ไม่กังเลยไม่ตัดที่สิ่งส่วนใหญ่เปล่าท้าจะเช่าไปช่างพิจารณาไม่เช่าไหนงั้นไม่เอเสียมาเลยเส้นไปเลยไหมเจ้าเลยด่ากันท้าไปไหมเจ้าตัวเราบอกว่า มาเจ้าลูกจามละอุตส่าห์จีเอเปล่าท้าส่วนเนี่ยนี่อาโกนัยจงไล่ไปเลยขมเอากูเผาเตี้ยเพียงจู่เหยี่ยงมาพ่ออ๋องป้องนายเนื้อสุราโดยยงเลือดสามหกบูบยาล่าเสียมาเกาหลีเนี่ยนี่อาเมียนขมเอาส่งบีบีเนาะที่จะฆ่าส่วนเนี่ยเมียอัตตาส่งยาเรามาอภัยอาจู่เหยี่ยงเลือดยาเจ้าส่วนอยู่ไรเด้ตัวบีอาตาตุนเนี่ยพับบีเพียงมันนี่เนี่ยล่ะมาอยู่เปลี่ยนจามเองจู่ก็ใส่เท้าเข้มจิ๋วบ่อุตส่าห์จีอาจีเอ ตัวจ้างเจ้าจีเนี่ยเจ้าลีรู้ตาปะที่มาให้กางเต็นท์ไม่ยอมหาตะขาเลยลูซองน้องเปียวเลยไหมเนาะงานน่าวน่าวไปโดนมาเมนูเลี้ยงยาจ้าเลยเว้ยมาปาดเลยเมนูจริงเสียงพี่เด็กพี่ตาหน้าเลยไม่เชื่อไปอยู่เข้าใจยี่เลยยี่ไทยเนี่ยยี่กันแค่ไปอ่ะไม่รู้เองเลยเมนูมันล่าจ้าเนี่ยพี่อาช่วยตัวเราเจ้าก็ตัวเย็นเอาการนี้ก็ช่างช่างในไล่เข้าจ้าเราปะชาวตาลียาเลยที่ตัวเปียวคงใจ เป็นเจ้านายมาเลยอุตส่าห์จีเปียวตลอดตัวเลี้ยงยาจีอัดจุ้ยลูกเวตั้งมาไล่ชมเมื่อชีโดราปอแม่เข็นชาเลยวุ้ยจุ้ยจียาปอบยาอภัยอะไรทุกทุกคนใส่ตัวเนียอีนี่เจ้าดองใส่ตัวเดียตัวตียาลงเหยี่ยงกองสังแต่จีมาหัวลาแต่จีโอทีลูกกังว่าสกัดเราอภัยอีสิสิเจ้าเปียนเอาไว้เจ้าชี้จูบไปน้ำมาตียาลากาอุตส่าห์จีอาอภัยอยู่ลงว่ามันจีเนี่ยผู้เลยปารุเลสุรอตุทองจ้าเลยอมุมาอภัยอาชาลูจีอันนี้เนี่ยตัดตีไล่ปีใหญ่ อุตส่าห์จริงอยู่ลูซูลูไม่ที่เอาไปชาวมาเลเปียมูเรจูลงเก็บบุบาร์เลสูบีแต่ตีทั่วสูบีฮาราโปอุตส่าห์จริงอาเจ้าเล่ไม่จริงนะผู้บอกพี่น้องยังจะมูมันเลนเดียวอาจารย์จ่ายอะไรที่จะคารอไม่เข็นชาอดันมาเข้าผู้ชาวลุยเออดันนี่อภัยเนี่ยเจ้าเล่ปัจจุบันเลสูบีอ๋อทักเข้าชาราโปทั้งเส้นใจอุตส่าห์จริงอยู่เช่นวัยมาลุยเออนิวายอ๋อเจ้าตัวชาวจอมาอุตส่าห์จริงอาไม่เข็นชาอู เองได้มาจูเนี่ยชีวีอ๋อไม่เข็นชายกังบอกมาเตี้ยตีจะลงเต็นชายปีอ๋อเลทียาเจ้าเลยจะสร้างสารในเรื่องนี้ตีละชาวตาเรียรอสักกับเวจีนี่ตลุบบอกพี่อ๋อเฮสุญญ์นี่อาเวไม่เข็นชายเป็นสักกูเอาไว้สร้างในสุชาลูไม่เข็นชามาออนไลน์เป็นเนจีอีเนี่ยพี่นี่ถ้าเรามาเกิดตีลูอุตส่าห์จริงอ่ะกูเปียบอกเต็นชาเลยจะเปลี่ยนกับกามอะไรปาตีตุยเอ็มยังลงนี่อาชีวีเนี่ยแล้วชาวลาเลยจะยังจะยังเนี่ยเราจะเป่าเจ้าแล้วมาไกลกัน ยังยังนี่สังเกตอ่ะนี่เล่ายังนี่นะพูงาพี่ไม่เลยไหมพี่อาเล็บยังตายป้ามาไม่เปลี่ยนใจหนูบ่เจ้าการอจะไม่ยอมจีนีดอระอุตส่าห์จีนเดาหมูนี่จ้าเลยอ่ะไม่เข็นใจกังปัวเตี้ยติวที่อ่างพี่นายป้ามาลาบ่หนูจะอุตส่าห์จีนเดชินตะเชกุเอกเนตอะไรกันเจ้าพ่อคนนี้เล่นเปล่าเลยจ้าจ้าไม่เข็นใจกังปัวเตี้ยตีเสียงอยู่กว่าที่ทีวีอ่ะเตี้ยตีอ่ะเปลี่ยนจ้ากันนึกเชิงกวยตัวเลย เจ้าตีชาจีออกมาจ้าตีเยสิวเราเผาตัวละเปล่าเปลี่ยนอาเลสุราจะซาตาจีออกอยู่ลุยอาโรเดียวจะมีเนี่ยเปลี่ยนใจละอุตส่าห์จริงยาถ้าจะละกันไปอ่ะเจ้ากูพิจิตรเนี่ยนะจ้าเนี่ยจีนี่ลูกเจ้าก็เลยเนี่ยเปลี่ยนลาชาเลยพี่มาเจ้าลูกเสียอยู่เปล่าไปอ่ะเจ้ากูพิจิตรไล่ดอกเป็นเรื่องมันเลยพี่ลงว่ามันจีนะพูดพี่เจ้าสักการ์ตเป็นยังมาอุบะตายอยู่เจ้ากูพิจิตรกงเสียนี่เปลี่ยนใจนี่ละอุบะตายยาเนี่ยลามันจีออกมาตีไล่
อู้ยาตัวรู้เลยไหมอาพี่จริงตัวรู้ได้ดีพี่จ่าลีอะกูว่าสุญญ์สุญญ์เนี่ยเราไปเอาท่าเตียนเช่นเนี่ยท่าใหญ่กว่าอีจันตายอยู่ที่ไกลสิเอ๋ยพี่เจ้ากันเลยอุบะตายอยู่ใส่ตัวมีอาบ่ตัวแข็งอะไรมาหัวโตตัวพี่ว่าสิอาบ่พี่เราไปเอาตัวรู้เลยไหมอาเช่นพี่จ่าเรามาเก่าเจ้าไปเอาสก้าร้าพี่เจ้ากูสก้าร้าเจ้ากัดที่แค่ไหนมาตีเอ๋ยอะพี่อาตัวจีจะย้อนว่าลีจ่าเอ็ดตัวจิวตัวจิโร่ไม่พี่ร้าแล้วเจ้
อุบาตาอ่ะรออีลูลูไปเจริญลงยี่กันไปอ่ะต้องเสมาตุยเอ็นวารีเจ้าคนเดียวจีนี่ปีรอมาที่มาขนาดนั้นเมียบาลูเมลูเสกุทาร์เลยที่ลุยอยู่จุดช่องเนี่ยจ้าบีขึ้นตาลูอารอลีที่ลุยอยู่ลีด้านเนี่ยปีทุบยังไม่จ้าฮอดีมาตุยลาจ้าจุกันเลยข้าจะมาพบปีเตล่าเลยกูเล่ามาเล่าสิ่งที่มียวลี่อยู่ทุบยังไรเจ้อุบาตาอ่ะเนเน่รอเล่นตัวเล่ปงไม่จ้า Mahau dari matuisa mana gua, lumai ne piang biar pilih mana sama ne.
อุบาตารูอภัยรูเปล่าเลยดีได้จีเป็นเจ้าก็รอที่ก้าวมาเจ้ากูดีไม่เล็กก้าวลูไม่กูเช้านะเจ้าลูเช้านะมาหอบกูกว่าดูแลตัวเองค่ะคุยชีปงในนัวชีปงในตัวเองอายุว่าชีปงนี่เจ้าลูเช้าตัวเองลูเทียนยาละตัวเราไปดูมาเลยเปล่าคุยปงจ้าเราเลยช่วงลูเช้านะอูอีลูไม่กูเลยอายุว่าเจ้าทำหอบกูเหี้ยชีเป็นตัวใหญ่เตียงใหญ่เชื่อเสียยาเราไม่รู้เช้านะมาตัดดีลูเช้านะ ไอ้ลูเว้ลูไม่กูอพยพแล้วเสียยาเลี้ยงเนี่ยเชื่อใจไม่รู้เช้านะกว่าน้าเลยบีละไม่ตีอุบะตาเราตีแค่ไหนแค่จับสิเจ้าก็รอที่ก้าวส่งไม่ละอุบะตาเจ้ากูมาพยองพยานในลูแต่เป็นแต่เช้าเลยเจ้แกกว่าตาส่งยังเลยเช้ายังเล่ามันนี่เนี่ยแต่จริงโอ้ไม่ตัวพี่เอาเส้นคอพี่เอาเล่าบอกว่าอุบะตาเลยจ้าไม่เอาไม่ชอบละ อุบะตาไอ้ลูเปล่ามาเจ้าก้าวยิงไรเจ้ที่ได้ส่งยังอุบะตาอีกคู่ลูจอมเอสุราตีจานีบีเลยอุบะตาเจ้ากูกูยิ้มลูละอุบะตาเปลี่ยนมาเพียวน่าจะกูอีกเลยชาบีโอกงซาโปลงเนี่ยกงยูเอตีว่ากูชูบีโอเทพยัญชูบีโอทุนเนเนตุนีที่ก้าวตัดจังอาป้ามาเปลี่ยนยาสีดำหอบหูกว่าที่ก้าวท้าเป้าจวนเอสุราเลยมอตะคู่อังดัวลูกว่ามออังดัวเลยเฮาละเฮาเจ หมอสุราสิ่งที่คุณเลี้ยงยาบอกว่าเอ้าอังดัวเราหมออังนี่ลูกคนอะไรตัวภาษาสิ่งเล่าท้าลุเลยไม่น่าเลี้ยงเปลี่ยนเนาะเปลี่ยนเลยสิ่งพอไอ้สิ่งอาชีกเรียกต้องพิจารณาสิ่งแล้วในใจอยู่สิ่งจะรับบอกว่าอันนี้อาพี่สิ่งเราเล่นตัวลูกคนเล่นกลิ่นอยู่สิ่งท้าจาราลีสิ่งนี้ค่ะเลยเปลี่ยนเนาะลูกเชียวมาเก่าเนี่ยเด็กสิ่งสัตว์ตาเปียวเปลี่ยนไปเลยคิมไปจาราก็ น้าโตเอ้ยแล้วเนี่ยทูบิโอจะเองกลิ่นสาริโอสตาร์ชาร์เอ้ยลุยตีเอ้ยแล้วเนี่ยมาสวยนี่เปลี่ยนตีเอ้ยเล่นน่ะมาสวยนี่เปลี่ยนตีเอ้ยใครสาราบ่น้าท่าร้องเนี่ยเจ้าเสียอีบ่ะพี่ท้อพี่นายเนี่ยอภัยรูปเปลี่ยนบุญยากาอุตตะจิงอาเงี้ยเงี้ยว่าช่วยมาลุยตีผู้เอ้ยตุ้มีบารียาเลยงูนายเนี่ยสุรโยชิปิบิโอปีเกียร์มีอะไรลุสุรีแต่ส่วนตัวตุ้ยจาริโอที่ลุยเล่าตามอยู่แล้วเราไม่ติว ที่กองท้าป่าวยังมีจีจีละท้าตู้ยังเป็นสนาวกับพี่อ๋อนั่นตลอดเลยพี่อ๋อมาเป่าจ้ะอาทิตย์ตู้ยังท้าสาวเตยอยู่ตะคุกคุกใครน่าบ่อาจารย์เป่าไล่ใจเตยยังกูยินเนี่ยเป็นแม่กูที่ตัวละกว่าเจ้าก็เลยกังยินไล่จ้ะเนี่ยเจ้าก็ตู้เส้นคอพี่อ๋อพาเลยจ้ามาเลยอุบะตายอ๋อไล่เข้ามาละเฮ้ยก้าอาไล่ตัวยังที่กองว่าไม่เอาไปเลยยังไม่เลยไม่ได้ที่ทำมีละที่กองว่าจะช้าดูเรื่องรอสวายเป็นไหมเอามาสวายอยู่กว่า แล้วส่วนเจ้าเดียวเทตัวมาละปีสันมีเหตุยาเป็นละปีสันอุบาตายาเจ้าเย็นละกูเจ้าเนาะเจ้ากาเลยยาเป็นละกูปีไรชาลาปอเอ็มาอุบาตายาคุยเหตุยากูจุไลปีอ๋อคุยกูช่วยไรเจ้าเจ้าคุยว่าทัวร์ไรเอชจีลีรีเน่เจ้าเย็นยาละกาเลนยูละคะเลเน่เจ้าลีเจ้าสวยปีนี้ยาเทโนเปเทมเล่ตุเล่าดาวเวจีนี้ชาลาปอ กูยูมาบรรลุสาวเนื้อสูชิเรียมเขาละเก๋ไม่เอางาคือบรรลุอภิไลปีกว่าจู่ก็ท้าวบรรลุแล้วมาเลยไม่เรียนยูเนื้อเล็กเลวเช่นเช่นเล่นท้าไรเมื่อสิโอเล่นแต่ไม่ตัวหูกว่าที่เราไม่ตัวตัวเส้นขวาตัวท้าเนี่ยเปล่าเองเล่นยูเนื้อเล็กเลวตาลีเล่นท้าไรจะไปไม่ท้าจะไปรู้สูรอยันในสาวนิเวนตัวอันเนี่ยสวยมากเขาโตจะไปไม่ตัวมันเตี้ยเนาะอันนั้นช่วงกุยพี่ตัวอ๋อไม่เลวยามไหมเขาปีละ เจ้ากาเลยก้องยิงไล่ปีอ๋อนี่เราหัวมอจีไล่เจ้ยันนี่นี่สาวมีปะตัวไหนลีไหนเราโตชิเมลูเทนเนจานเนเจ้ากาเลยอุบาตายอยู่นู่นตามเสด็จไปเนี่ยชวนพักกูปีเก็บไปอ๋ออุตเตจิงอยู่เซิงกอบัวเชจีเอ็มเขาละชวนให้เราไม่ชอบเปล่าอุตเตจิงเนี่ยตัวยืนลุยอ่ะชวนให้เอวียนยังเป็นจีเอามาไว้เพื่อนในใจอุตเตจิงอ่ะตัวจีเอาไหนเนี่ยสูบีอ๋อตัดเทียนชวนนี่อ๋อชวนให้เราลุสู้จะปุ่ยอ่ะตัวเสียเทนอ่ะเปล่า ตัวว่าเทนเจ้าพี่สูจีขึ้นทับไปอ๋อเช่นเนี่ยเจ้าจอยไปเนี่ยกังซานี่อ่ะต้องสังกว่าไอ้เจ้าก็เดียวจีสี่อันนี้สวยแล้วละที่กังสี่อ่ะงาเป็นชูแล้วมาที่กังอัตมาถอยเหวี่ยงกว่าเจ้าก็ร้องหาเรื่องพิชานเจ้าจอยมาเช่นเนี่ยเวลาเนี่ยเจ้าก็ทานเนี่ยเป่าปีอย่างชูทาระไม่รู้ว่าเรื่องนี้ซาจ้าฮะเสียอุตเตจิงอ่ะเราไปเนี่ยจ้าจู่ๆเลยเศร้าๆป่าวจ้าอีบ้ากว่างานนั้นไม่เต็มมา เอาดาวไปซะเต็มมาแต่จริงๆเจ้าอยากได้อุตตะเจริญรู้เทพย่องลีจ้า
ตู้เจนเจนสกาเปียวไล่ยีไล่มอไล่เนี่ยมือว่าเลยจะโดนมือหนีไปแต่ช่วงส่งยังประสบอุบัติเหตุลูกอย่าตู้ยังจะไปอาคุยเอาเราต่อชีวิตบ่จู่ก็เลยตู้น่าเอาตัวไปอ๋อขาเท้าเสียจริงนี่ไรเจ้อุตส่าห์เจนยาจู่ก็ยีเวนี่เนี่ยมีลูกหนีเนี่ยจีก้ากังลีไม่ปาจีนี่อะไรตีเจนลูกละฮะขมยาวจู่ก็เจ้าเดือดลูกเทนี่ลูกละมันนี่อาลูกเลยมีอาอีเสียมลูกจู่ก็เป็นยาชูท่าเรนี่เนี่ยขมยาวมาส่งมาเลยอะไรอะกูเอาขมยาวส่งมาบุล
ตัวตาเลยทั่วลาบิโอไม่ใจเสียก้าเป็นสู้เปลี่ยนเวลาเดย์อ๋อมากองลี่อะลาลาจีเดย์อีกว่าตาส่วนเล็บใหญ่ไหมไม่เนี่ยเปล่าตาจะชอบไปช่างช่างเส้นกว่าเจ้ากาเลยเบียมันเลยจ้าแต่เนี่ยจีเนี่ยโอวิจิอาโปแต่ชอบมากองขมยาเย่ตาต้องจังสลงช่างเปล่าไหมอุตส่าห์เดย์ยามุมุเนี่ยกองยิงใจใจเดย์ง่าตามิวมาใจตากองลี่ไม่ช่วยไม่ตียามันอ๋อ จู่ๆจ้าบ้าจ้าเราเย็นขึ้นเลยใจบีเฮไม่เปียลูกเจ้าสูบไม่รู้งาจะพอใจเกี่ยวกับไปเอาใจมาเลยชิชิวิพี่ไม่ได้เสียมาเนี่ยคู่ไปใจเอาอุตส่าห์เจเนจงเนี่ยชิเซเลงกว่าเราไปชิเมียจ้าเจ้าก็บาลเล่นมาบ้างจำยังลิวรอข้าจ้ามาทูทายอุตส่าห์เจเนจำยังต้องสิงกูเล็ดพักกากันใจตัวเย็นจะไปเรียเลยไปกางมีสูรจีนี่จ้าบ้างเก๋งาซาบีเฮ เจ้ากาเลยชิโอก็ทำไปอ่ะแล้วเนี่ยพักกูอันนั้นกูพิจารณาเลยเจ้าบีโออุบาตายพี่อ่ะตัวลูกแล้วเนี่ยช่างกูเล่นท่าอะไรเจ้าอุตส่าห์จะหาด่าทศิษย์อ่ะตัวนี้กันบีโอตัวเย็บเส้นเอากระไรเจ้าแต่แกกูไม่ติดไม่ตายกระไรจ้าบีโอแล้วกูเชื่อบีโอเจ้ากูเชื่อนี่หรอจ้าจ้าเจ้าเย็บเป็นเจ้าเดียวเปลี่ยนเวลาละเจ้าเลยเจ้าตัวเจ้ามีมาดูลูกมีอุบาตายลูกไปไรจ้ามาส่วนอุ้งส่วนเนาะเจ้ากาอ่ะช่างตีมาไม่เอาละ เชื่อเสียงสุรนี่ลีมาตะเกี้ยงนี่ลีจ้าเชื่อเสียงอยู่เปลี่ยนเวลาไปอ๋อน้าชาวโตมาเจ้าเย่ปะคงบัวนี่เจ้าไปอ๋อในยานานี่วิ่งนี่พี่ตัวละเจ้าพี่เจ้าหนีมีดีเลยอุตส่าห์จริงเหตุใดจะกล้าเลี้ยงตาไปเลยอุตส่าห์จริงเนี่ยลุงกูพิ้งหนีเอาไปเจ้าก็เจ้าไปไม่ใช่หมอเลยค่ะฮ่าฮ่าฮ่าอุตส่าห์จริงขมยามูนี่วิธีเนี่ยแต่เราเย็นนี่เราไม่ที่อยู่แล้วจ้ะ อุตส่าห์จริงอ่ะตัวเองไม่ลงเหนียวปุ่นไหลไปอ๋อน่าด่าจะเสียงอยู่กับคุณอาใจเจ้ากูแทบจะเจ้าเลยที่จะคารอช่างเนี่ยปงนี่เลี้ยงยาบ่มาเฮาเองเจ้าเอาแล้วต้องเนื้อสุราตุลุติงนี่มาเลยดูดีอาใจอ๋อจะดีอาใจอ๋อเจ้ากูไม่ที่บ่าวฮ่าฮ่าฮ่าขมยาเหยียดตาต้องเส้นลงเลยเนาะอุตส่าห์จริงขมยาเปล่ารอตาเป้าไว้สาสูชัวร์เลยมีขมยาเอาเงาป้อยสูบอ๋อไว้ยี่จ้ามาอุตส่าห์จริงจอดตาอีทว่าเปล่าจะชิวชิวเนี่ยเพ
เอเย่ด่าจ้ารอเจ้าเย่ชิราอุศิโกพกคะแนนจ้าไรเจ้าเล่ตัวเย่ด่าเอาเก้าไล่ไปอ๋อเก๋ขมยาลุยเอเล่ไปไปเจ้าเล่ไปเจ้ากะเล่ด่าป้องไม่เห็นเอาเปลี่ยนไล่จ่อตัวเย่จะไปลุไม่ดีสุราปีไล่ด่ามองลุน้องสาวน้องอุตตะเดมไม่เจนอะไรเฮ้ก้าเมงเอาบาลุไม่เล่แต่เมย์ส่วนเล่ลาตะเจ้ากะกางขาไล่ไปอ๋อเจ้าลุตะตะมาไม่เห็นเอาขมยาเอาตะเล่ไม่ตะเชียวด่าเมย์ขมยาพี่อยู่ตัวจ้าเหมือนจ้าเมย์มันนี่อะ
ไม่ใช่ตามไม่เมลีตู่ช่องตัวบีสุรน้อยเนี่ยตู่ใครน่ะเลี้ยงเรามาบ่จู่ก็ตู่เย่เป่าจ้าลีต้องเช่ากับบีอ๋อตู่ลั่นไปเลยจ้าตู่อะไรเช่าอยู่บีอ๋อเจ็บลีสุยก็ช่วยเราเว้นตัวเราละจู่ก็เราตอนนั้นลีน่าอุปยลากันเลยตอนนั้นลีน่ามาอุบะตายสิเรียมหัวละเป็นเลยเล็กกันยาไม่เอ็มเนี่ยนายยาพี่นี่รู้บ้าละเขาเดี๋ยวอุบะตายยี่อุตส่าห์จริงอยู่จู่นายตัวบีบ้าตู่จู่พี่อุตส่าห์ตามมันใครเลยจ้ะ ปีสันถ้าส่วนยังไม่ละก็สิ่งงูงาเปลี่ยนเพี้ยนไปไหมฮะปีสันบอกอุบะตายยี่ไม่ต้องรู้อุตส่าห์จริงอ่ะเจ้ากูไม่เจอหน้าเพื่อนเนี่ยน่าจะชอบวิวเชียนชัยเป็นเรื่องมันเลยอุบะตายยาจุยวิตรายปีอ๋อนิวเวนลูเซเซกางเกงจีเนียเจ้ากันเลยตุ้งเนี่ยป้อนอาจารย์ตีนีบีเลยอุบะตายจะคุกคุรจันนีบีสุระเจ้าเลยพยองนีบีบอตุ้งเสียเจ้าปีจ้าปีเอซีเย็นเนียชามลาลูบอท้าเลยเสมากว่า ที่เขาไม่เอาทำมาลูเชียร์หรอเปล่าจู่ยังเล็กกว่าสิบปีอ่ะสิยังกูอาจจะพี่ไม่เล่าได้เนี่ยจู่เลยทวีจาระเปล่าในวันปีเอเชียสิยังอ่ะตู่ลูลูพี่ตัวเองสุรจู่เลยเนี่ยเล่าจะท้าจริงตีอ่ะเปล่าเอ้ยพี่ลากันรอในมุ่งเดียวเอ้ยเอาจะไม่เอาจู่กูสิบปีเลยเฮ้ยตาตัดเดี๋ยวน้องพาสิเวลามาตีอ่ะคุณอาเวนี่เอพี่ลาดาวมันตัวเองตู่สก้ามีเอาดาวมันไปเลย
จ้าก้าตีไล่ไปเลยแต่ว่าแม่เจ้าเล่าเต๋อเล่าเลยเปล่าลูกอาไม่ยอมเหรอล่ะอุบาตายเนี่ยเปล่าไม่เอาส่งแต่เนี่ยเล่าเต๋อส่วนเองไม่อยากเจ้ากูส่งมาบอกเปล่าเจ้าเลยเอาน้าพูดเองกันเลยหนูอยากยิ้มอ่ะเงี้ยมาจะต้องควานี่อ่ะเจ้าเลยตัวกูเจ้าเหยื่อส่วนเปล่าจะเนี่ยเลยนี่อะไรมึงวิ่งเดือดสุดหรอกว่าจีบไปบอกให้กังวลเลยนี่เราทุกสัปดาห์ทุกปีไหมปีสันอะไรจ้าจะต้องเลี้ยงเจ้าเจ้าก้าเล่นเจ้าหนูเงี้
กูเลยกูด่าในลิมิโลละนี่โน่ด่าในเซม่างาด่าพี่เหรอฮะมาลูกบ้านเนี่ยกูเลยอ่ะตุยดีไปถั่วลายยามาอยู่มาจีเยอจงเลยบ้ามาไม่เปลี่ยนเราเปลี่ยนยามาเล็กเจ้าเนี่ยพักกูเล่นท้าพี่อ่ะเป็นเล็กก็ท้ากันก้ายามาเล็กเพียงกูเข้าพักกวางที่ชาเลยจ้ะจงยิ่งเล่ามาสิกเนี่ยพี่ตัวพี่อ่ะด่าลิลล์มาเล่าชาตัวไอ้พี่อ่ะไอ้ด่าชาตัวไอ้เนี่ยมาตุยดีสิถั่วลาย จู่ยังมาเลยส่วนอะไรจ้าเงี้ยเดินไปเอาเปลือยไม่รู้ว่าพี่ลาเปลือยเจ้ากูกังเข้าใจเลยน่าจะพิเศษยังเด็กคู่เปลือยสิกะอันนั้นองค์เปลือยเลยเนื้อที่สุดตัวยาปูนี่เราจะต้องกูช่วยจ้าประสบแต่เพียงเปลือยแต่ที่สิไรจะมาแต่ตายยาชาตัวละเจ้าก็รออันอันนี้อ่ะปอเนื้อเลยมึงยังเดือดเลยเนื้อสุดนี่จะสิเรื่องเขาละตัวที่อ่ะปอบยาเจ้าก็ขับขวานดีเลยลูกแค่เจนเจนนั่นดีเลยเจ้าเลยจะเปลี่ยนไป ยังเอาตัวชาวตาลีสู้ยงเปียวสู้เพียงมาโยอภิรุลาโคระที่จริงอ่ะตัวไม่มาเข็นเท้าด้านในเป้ากันเลยเจ้อภิเนียชาวตาลีอ่ะอุตตะจิงอุตตะพันนราปอเจ้าก็เล็กกันใจอันเองงานวิจิตรลุลุพิจิตรลุลุพิเนลุมาไล่ตัวชาวอูบยาเอาตัวมาตียาละก็อุตตะจิงอ่ะไม่เข็นใจกังปูแต่ไม่อยากที่จะมีอภิจามาถ้าจะเลยเปียวไม่เข็นใจในภูเจนียงที่ตัวร้าย ไม่เข็นใจใจมาจู่สิเลียตาเนี่ยไม่ได้จีเจก้าตีส่งตัวไอ้สุเวอันอันนี้อุตตะจิงอยู่ชาวตาลีพันปีอ่ะจู่ต้องจ้าปอยาเรนจิเมย์ยังดาวเล่นเนี่ยจ้าก้าเชลล์กูอะไรใจเมย์ตัดจิงยังดาวพาลูกเขยดีเลยน้ามีอ่ะอุบะตายอ่ะเอ็งอยู่ชาวลาเลยจู่เลยพี่นี่รอพี่มาตัวไหนอุ้มเขาละเอ็งมาอยากเรียกพี่รู้ลูจีเรอุตตะจิงอยู่เชลล์อาจารย์สุรามชิวบอบจ้าจู่เลยเส้นอะไรปีอ่ะ ตัวเดียวเลี้ยวก้าวเดียวตัวเปลี่ยนไปเลยเจ้ฮ่ากว่าอะไรจังพี่มาเมื่อมาทุ่งทรายไปลูกตัวเดียวเดียวว่าเตยจะมีว่าเตยจะปูเจ้าเนาะจะมีว่าเตยจะทวีตัวอะไรพี่เมย์กว่าอะไรจังเข็นเท้าตัวท่านี่เปล่าเตยไม่ใช่หรอลูกท่าพี่จะเลี้ยวเขียนท่านผู้ใส่ตัวนี้มากว่าเจ้าเลยแต่เปลี่ยนไม่ใช่เลยไหนนอเรลี่ท่านี่เมื่อกับพี่จ้าอุบะตายยาเมียเจ้าเลยพี่จ้างกงสินเปลี่ยนไปเลยเจ้ อุบาตายสุราชีไรจามาบยาจะฮ่าฮ่าเนี่ยงั้นจงกูกูกูเปลี่ยนลูกมาหรอสวยมั้งล่ะกว่าอาศัยยินสุราตุ้มยาโก้เชื่อมาพิวนายเอาเล่าท่าละกว่าตัวดีละบอกว่าเลวิมาพิมียากันก็พิมียาพิมีลูกอ่ะรอจู่ยามาเข็นท่าอาตุบายมีเออาตุบายนักคู่เปลี่ยนพิจตัวมากว่าอุบาตายยาชิมอบิโอเอ็นเจียทัดตายเจ้าก็เลยกังกูยินเนี่ยจังเกล้าบอกว่า อุตตะจิงอารอไม่เข็นเท้าแต่มือเนี่ยเท้าสังอาเนี่ยเท่าใจจะไปไม่เจ้าตัวเราไปจ้ามาเปลี่ยนมาลาเราเบาจ้ามีลาเราเชฟสักคนตะคุมาพ่อพี่ผู้จูซาลุตั้งนั่นเนี่ยเปียบีโอพันยินตีตัวเองเลยจะไปไม่เป่าเท้าไว้ซะอุตตะจิงเนี่ยไม่เข็นเท้าจังอารอเจ้าตัวเองชัวมาอักขุทีเปียวสมัดเจนี่จ้าลงบาไปสั่นลี่อารอที่มาไปปีสงตัวบาไปแล้วเธออุบาตายเย่สั่นลี่จะเป่าเพื่อเจ ส่งที่จีอุบาตานเนี่ยอันนี้เต็มมองอีสุเรศรันลิโก้ไปแต่จีรุกาสลายวินาเซียมาเว็บเชื่อไปเลยเช่นชอบที่ว่ามาอันนี้เดียวดอชิอาเลยไหมเด้เอ้ยสกาเป็นปัญญาชิอาสูงไม่เกิดเลยสุราโรจะดูมันตีไปไหมจะดูเยี่ยวยาวยาวอะไรอันนี้เต็มมองอีอาโรที่สกาวจนจนเปลี่ยวโรราจะดูยามาเลยอันนี้เต็มสูบีโอตีแต่ชิรามาฮกูบยาอีพี่ยงลูกคอยอภัยเดียวกันโรจะรีบไปกันจะเต็มสูบีไม่รู้ ไม่มาอีอะไรเพี้ยนนี่เพี้ยนแต่กาเลจีสุรโตยงยาวจ้าเลยตู้ขอพี่ออกมาไขว้เจ้าปอเอ้ยมาเวเจ้าตัวลุนี่เลยก็เล็กเลี้ยวพี่ไปปวดจ้ะอันนี้แต่มองอีชาวลาเกเรสุบาร์โอมองอีอ่ะจังด้วยเนี่ยเป็นการนิลาเรลูกพี่ราเวมองอีลูกขอไปเมื่อแต่กางาเสจเจ้าเล่าปอหรือว่าเสียกาปูเปียเปียแต่ไม่เมเนกูนี่สาธาลูกตัวอีมาเลยกูจูรีกันนี่ยาเปีย ตัวเจ้าตัวเธอแต่จีเป็นไหมเจ้าตัวจะมาคลีอาอาซาตัวมองอีลูมาขอไปอันนี้แต่มองอีลูไปขอจ้าตัวนี้ซาตัวเองเชียวเปลี่ยนเปลี่ยวเปล่าไหมจ้าอันนี้แต่อันนี้แต่เนี่ยแต่เปลี่ยนเปลี่ยนเนี่ยอบิโอหนุ่ยนี่เลยกินชัวร์เป็นเนี่ยตัวเจ้าตัวเสียงวิ่งซาตัว
Shuarego Lusaya Wingerim Hola. Biro Anate Sura Le Sharili. Diro Asia Taya Pinji Aga Kupima Lebio Sao Penny Zogo. Toya Bima Tiny Apia Lene Pote. Zogale Apio Zilaido. Apia Lamboani Anateu Mingo Pialaida. Zogale Apipao Sulu Zene Sura Tibili. The Zila Tao Sura, the Zi Kaidamia Loyarabo. Erane Tenshi Upitra Liga. Pio Anate Lavao. จู่ๆเจ้าตัวเล็กอันนี้เดี๋ยวมองอีอาเปลี่ยนเลยล่ะเลยจีตลงเลยท้าพี่อ๋อแล้วเทมาเลยติดตาติดตาลีตลงกูสวยรู้ปะติดตาลีเอ็นบีมาโรอันนี้เดี๋ยวลูซาลงจีตะคู่กับท้าดีเอ็นนี่จะบอกว่าเจ้าเป็นไรต่ออันนี้เดี๋ยวเช้าวันเดียวเวลาอ่ะพี่อ๋ออันนี้เดี๋ยวกูเปลี่ยนมาทันใครเนี่ยพี่อ๋อยืนวิ่งไปได้พี่อ๋อเอ็กแค่หน้าบ่จ้ะเก๋จู่ๆเลยลูซาชิอาลูยามีพี่อ๋อประตูอันนี้แค่มาเลยอ่ะพี่อ๋อใครอีไปจู่
Apeiru luji ni mian, amye ni dilobe. Tuhu luji nau dama lupule. Juga mnyen daro ubo. Ranebe kupi boma jokin pilai sarora. Uji, kalau bayar dia, cukup ni bisa ma. Mau iya jauhnya bima thailand ka. Ke, ngadu a papi lule, dula papi lula, kana lala, ayuju lala. Juga le papi oya mangu mati lo. Di time tegulung nyaw ni lu, ni bisa ma dia. Siapa ngadu i? Ngadu i tegulung piao tuan lupi me. Mau iya cukup sana itu rabe piu. Juga le ni tim makan bupi me. Mau ini daro kalu kau dah apa. ตัวเองล่ะก็เป่าเจลูกเปลี่ยนไหมเจ้าอยู่สวยๆไปอยู่ในตัวเราเจ้าเพียงในแค่ลูกกลางลูกมีลงเลี้ยวเส้นนี้อะไรดีใช่ไหมอภิยาเจ้ากูจีบอยู่มีสังเคปใจตัวเลยจะเล่นในแค่ไหนปอจานเอเวเจ้ากันเลยชาบิชาบิอุยตัวเราไปเจ้าไปเลยในพิษมาจ้าเจ้าไปอาจีว่าจะจีบจ้าตัวนี้คงจะอยากจะอยู่จะอยู่ที่กูพิการนี่มันน่าจะทันสองนี้อาสุรอย่างนี้เอาปอบจ้า เจ้าก็สกัดสิไลโตอภิยาเจ้ากูมีสองตัวเลยมองอีอาเลลูเลบ้างสกัดพี่รันยัดเองโอ้ตัวจีล่ะตัวจีเมนจะส่วนน้องมองอีรัวสเปเชียลกูพิสูจน์มามองอีอาอภิโอสานิโตราบ้าไปเจ้าเรียกชอบไปอภิวิทย์ทบไปเนี่ยแต่นายแต่ตาเล่าจ้าตัวรับบ่จานเอ็นนี่เต็มมองอีกูแต่ยังแต่จีบีนี่ดอกมีอาเลตัวก้าวองนี้อากูในปีสุราเจ้าในยาพี่มาโยมีโอเลนายเวลาในปีบีโย กูอยากข้านานี่อ่ะแต่พี่นี่อ่ะมูลกูอยู่ท่านนี่ใครมาโยอันนี้เต็มมองอีอ่ะดีลุเน่เจ้าตัวเอ็มมาเว่โม่เจ้าตัวรับบ่เก๋อันนี้เดี๋ยวสิไอ้ขมยาเปย์ว่าอะไรจ้ะเจ้าก็ชอบไม่ใช่ว่าดีลุเว่ชอบเส้นเล็บอยู่ในเนี่ยนี่อ่ะรับไปจ้ะไอ้เจ้าข้าจ้ารู้เลยเจ้ากูจีบอยู่ในเอ็นชีเอรีเอ็มมาเว่เจ้าอ่ะรับบ่จ้ะไม่จีบอยู่เจ้าอู้ส่วนน้อเสียทั้งเอียรับบ่ อันนี้เดียร์เอี้ยนี่ทั่วทั้วปุ่นจะตุยเลยไอจิวเลยไล่จ้าบ่จ้าแต่ในอพยพไปมาไม่ต้องใครโน้เวเน่อันนี้เดียร์อยู่เอี้ยมาไปขอท้าไล่ตัวเลยยาสารีบารีเปลี่ยนเส้นไปบีโอสก้าสามีเปลี่ยนจ้าบ่เจ้าหน้าเมียมองอีบ่เจ้ากูเสียอยู่ในบ้านมาขอบ้านเนี่ยจ้าที่ได้อันนี้เดียร์มองอีลูกคอยจ้าบารีเจ้าก็ต้องเดินเนี่ยไปกับลากีรารีที่รู้ว่าชอบเส้นเลยบีโอในเนี่ยเนี่ยเชิดลงเอ็นจันตัวนี้เลยตัวบ่จ้า พี่รู้อะไรทำอยู่จ้ารอตั้งนานเลยมั้งเหรอถ้าส่งยี่ชั่วมาจะเป็นเสียเราตัวนี้บ้างล่ะจ้าขมยาตัวเลยลูน่าชาบีบ้าไหมเจ้ารู้ชั่วมาเลยอันนี้จวนจีเนตุมิชิบุสุรอขมยาตัวลูน่าไม่ชาบ้าอุบยาไม่เนี่ยอันนี้แข็งทารุลามตีที่นี่มันเนี่ยไอ้ยาทารอปอบ้านนี่ตลุบไปอากูยาจำเนี่ยนี่ก้าวเวียนบีบีโอข้ามีตัวก้าสองเงินสองเงินพี่นี่ยาลีเลยเจ้าตัวเรบ่จารีมันก้าวอุบพี่ยาลี พลันพลันพี่นี่เบียวไม่อยากเลยใส่เตจีเลนี่สูบไปอันนี้เตมองเอเยจีสูบไปเปล่าเจ้าเองเอาเจ้าตัวอันนี้เตมองเอียพี่เอียอุลิจิโอในปีนี้ละในเดือนนี้ก็เตยเป็นเอเยเอามาเขียนทาร์เรเจ้าตัวกูเปียกเลยเปล่าเอเยอุลิยาดิเงินสวยทาร์สุรอแล้วเช้าเย็นเอาสองเงินสองเงินเองไม่จ้าว่าอุบยาเจ้าตัวเอซูมิวเดียโชคดีเลยน่าจะรับเปล่าที่ลูกเนี่ยในเตมองเอียเจ้าเล็กกูไม่เลยละยันนี่ที่บ้าไป วิเลตจะโดนใช่เจ้าตัวเลยตัวเต็มใจทาราสุรอัตเตเตเมโปปะเจ้าเลยหนุ่ยเนปูโอเอ็งพิโอมาทบเยบ่าวซาเปลัยมาลัยแลนัยเนตันยิ่งกงตัวรับไปที่ลูกเนี่ยน้องนี่จ้ารอมันนี่อาลิงเงินส่วนเนี่ยอุลียาแล้วพี่เอาเช่าในเนี่ยที่อยู่กงตัวรับมันนี่อาในปีเกเรตุรีอาลงกงกงน่าจ้าช่วยมาในเตมองเอเยตันยิ่งจีตัวเลยสูบไป
Tane yoga deri su yong la lu zhou du ye kupye gali ma lu yi pi lu li. Tatu a le tu lu ye leo xiao pu dwe sang sai ni zha re. Sao ni ye tu yi chen chen zaka piyo zha a di ni dou zha ne. A xe gao ne zhou du ye chen wain de ma lu yi de yong yong ne pi ni ya po. Di ni yo zhou le yin ya ni tu la piyo ga la da li su li shi ye gan mong piya ti pin xe gu la ke ro re. Ga la da li ya ayy ma su yong piyo peyo a gao ma li ya palu la ra. บดัวรอบดูเนี่ยนี่นี่อ่ะซาตะเพียงยิเมียพะเมียริโกปะเซอะชาทาคันบีเปียวจาราปอจุกก็เลยกันบองปอมาถ่ายบิยอเปียวสการิหน้าถองนิยอจุ้ยเยจ้องกงอูเพี้ยนสุบิยออะไฉคันไล่ชายจุ้ยเล่จิไดตออุบะตาอีเพ็ดนี่ล่ะแล้ไล่ตาอุบะตาอีอ่ะล่ะถ่ายมาอูเปียกาลาตาอีอ่ะอุบะตาอีโกเคนจายบะถ่ายน้อบาอูกว่างาเยนวาอีเนบูนีลุชุยเอาเมดาเนอะละกาวเมเบตั้วถ่าล่ะเล ไปมาไม่ตัวเบาอุบะพับพี่เลยป้ามาไม่พี่เบากว่าแต่เนี่ยยามยาวแค่ตาลูกอุบะตายเลยทั้งตัวเราปอจูกาเลยเจ้าปุ่นนี่มีสุดใจวิทาร์ปอนี่เลยเจ้าเย่เจ้ากงตุเย่หน้าใหญ่ใจเนี่ยใช้ทลายจ้าอ่ะช่วยเราเทียนตัวเลยเปล่าเนี่ยนี่สกาวันเต็มไปอ่ะเจ้าเลยเอ็มยังไม่ชินนี่เซอันนี้เดี๋ยวมาอีอะไรเนี่ยนี่สาวเนี่ยที่ไม่ไปกูตาไปนี่หรอ อันนี้เดี๋ยวมาอีต่อจากอีง่ายก่อนจะเชิญใครได้ชัวร์ซีซีอาเมจิกูระต้องเนี่ยดาวมาเปล่าผู้อะคุณมาอีกูเลยจ้าแต่มันเนี่ยเดี๋ยวเปล่าอยู่เหอแต่จีจีอพายยาเชี่ยวชาญนี่ละจ้าบอกอันนี้เดี๋ยวมาอีสุราดูผิวร้องกระยาเนื้อเลี้ยบอยู่สิกุนี่ยามาเข้าละมาจีรัวพายซีซีอาโมลูระซีซีอาพิเคระพาเจ้าดามาลูตุลูผิวเราจีบอยู่เจ้าเลยเปล่าไม่มีอันนี้เดี๋ยวมาอีตาชัวร์มาเสนี สิ่งที่อาอุ้มมาจิ๋วจ่ายทำให้เงาเราเจ้หัวต้องยาเหล่าเป็นสิ่งเดียวกูตายอะไรไม่ได้สุราตุลเอจีไอ้ดาวพี่ยอมไหมดาวมาโยกับพี่ตัวลูสุวีลูนารีอาเงาพี่ใครนี่ตีเอตีเลยอันยาเทรีปีทาราสุราเนี่ยมาบูอ๋ออันนี้เดี๋ยวมาอีทำให้สาวเราไม่สวยเลยลูนารีปูทาร์เองคอยดูดีงาเสียเราสิเนียจะเก็บบ้างจะอุปมาพี่จะดูอันยาตาเรียจีนิวบีสวยพิมูรังทองพี่ก็จะตลุ มาจีนิวบุ้งส่งยินตีเนจีก็เป็นเนสุเรศาสุลูปอ่ะคุณเลยอันนี้เดี๋ยวมาอีอาชัวร์อุปนิจจังทัดดาวมาเห็นกว่าดีส่งลูลีดาวไม่อันนี้เดี๋ยวมาอีอาทำไมหิวตีพี่อ๋อมันไม่มาบ่าวตัวใจตาติดติดเนนี่เงาพี่ดีดูสีผิวดีมากลาดีอะไรอยู่ซาร่าชัวร์ลูรีอาเลยน่าจะตัวเย่ใจตีดีกูสีเส้นไปอาบ่หน้าเย่เจ้าเอียทาร์ค่ะไม่คันเนี่ยพี่ตัวไปพี่ตัวมันเราไม่ตีบ่าวเจ้าเย่ชาวเดย์ทงเจนลาพี่อ๋อแล้วหน้ามาไม่เนี่ยช
sen la ra go, mana sa sa ni re ane te mao iya mien toa re bia. Nga du iya ro, baso, a ting a cha wui bio e de ten ba. Aku lo xa ti ne a cha wa chen ni o thong ta da lo pia bi, dui li ma man lo pia ta gua, ti o la san. Chau ka a du bio da lo du ye na o toai. Tu a chau ye cha lao go san ji bio chau ye chi po a go tong li chan ni lai da ne, chau ye cha lao di nui la bio chau lan chao lo gong toai. มิจงที่ลู่เจ้าก้าเช่าโก้ลุยยันจีโอเล่อะไรเต็มเอียะทูน่านาราตะคุมามิชิโอก้าวด้าบีอุจิอุจิตรงนี้จะเป็นในไรตาเจ้าก้าวด้าบีเปียอันนี้เต็มเอียะจีจีนั่นแหละจีเปียวนี่ดาวเวลีเปียญาสุระอะไรเป็นงาตุยเย่ซีกูกูยาวนี่เอลุยอากงลงอันนี้เต็มเอียะโก้ชิจูทอปนาเปียวใจเด็กเล่ชิจูเซนเซียบ้าอันนี้เต็มเอียะโก้กูตรงลงบาร์เอ้ยนี่เราเจ้าชาติกูทักเกเร อุติโยจีใส่มากาลาตาเรสูบิโออาจจะเต้าจ้าเมื่อสี่เซนชีแต่การแค่นี้ตัวเราดูแลใกล้นี้ที่อยู่จีบอพะตัวเองดูแลกูอันนี้เต็มเอาอีกูไปไล่ลุเจสุสเตนี่เนี่ยจะได้เมื่อสูบิโอจงเลยต้องยามลาสูบิโอลากีลาโปตอนนี้ที่อยู่จีสิโอไม่ชอบเขียนว่าจะเอาเนื้ออุบาตายอยู่ด้วยบ่ายอจู่ๆมันเอาเสียดิวอุบาตายาเจ้าสิโอไปไล่แล้วปีอันนั้นชาวตาเนี่ยจะเย็นละมังกูน้อยใจเจงลงจีเนี่ยเพียงแค่นี้ใช่ด่า เจ้ามาน่าไล่ตาเปียวมันนี่บ้านเองอุบาตายลูกตัวเองน้าลูกที่นี่ละอาอาชีเอ้ยเจนเอ๋ไปใช่ยังเนี่ยอุบาตายยาเจ้ามีเราเปียมาเพียวมีองามีมาลูกว่าชวนเอ๋เมื่อสิ้นเสียเดียวยาวนี่เอซูอุบาตายยาตอนนี้ตอนนี้อาเมียเราชวนเอ๋จังนี่ติมติอุบ่เขาเดียบยาเจ้าดูเอ๋มาเดียร์อาเมียเลยสิ้นเสียมาเขาเปล่าบยาอันนี้เดียบ้าเนี่ยเมียอุบ่เอ๋เลยอันนี้เดียบ้าเฮ้ยละ ดาส่วนยิ่งตัวนี่เจ้าค่ะชีริเล่ตัวใหญ่ดละอุบยาอันนี้เดี๋ยวบ้าสุมาชีร้อนเลยอ๋อนี่เจ้าค่ะนี่เดี๋ยวนี่เนี่ยค่ะเลยนี่น่าบอกบยาอุบาตายาเจ้าเล็กกูสวยบีอ๋อแล้วบีอ๋อก็ไล่เด้อ
now do who did it like the Martina many be a innate they are you need them hope uga Tilua shuadu be Zogale ubata yes a gown not on be or she sent Ah ubata yale, manobane shuadu sura may malib ya tua shau jasuro shuada bo ubata ya tu ye lette kaintare zain lone zo ye gong kautalajo me gua toto don we ega shuadu sura songo pura he song ha song Jogale, Melon Pudarabo. So? A lady, Maria, so nela. Egua, Mapio Jame. Shuadu sura, song the mule, Cora. Do you are the deity, the puinu, take side day? Do you are Lurio Pusazi, set out to Tiarugo, Ti Tui Gaima, Pusana in it, do we? Raja, the two are Shuadu, Ti Song Lu, Cotarabo. Jo, the teacher Japians and Anime. A lady, Maria, Tammy, he dame a mape, a deity, and then you obey Abatia Sara ye. Now be your nate surone, sit out to Gayarim hola. Ho me, ya. Tabby me, a nate mau ea, gongness on pime. Do go be like look on the luri, and ya ibim hola. Maho puga. Digawa to do sureso. To doi out danzare a gal. Habia. To me, you see go be nyo, out danzare lu, purely jamla, ubatae. Me banale lulegua. Do a menu go be nya maho pu. Menu, pusani da gua. So, gong show die. Pelu, Pusani are la. Uba daia, gong yene. Menu jogaria, take a piao dora maho puga. Do a dene pusabi or menu, manazin or lo bitara. Menua, manazin or joga piao bilo timio, a gong di dora lo shani tara. Do pusara piao dene so yen or menu jogaria, bosubi or bokayabi dame. So, gale, nello a pudane, natang niarore. Meo, nga la lu zain long ne jaya de lu suro, me ma tu pusa tare pinya setu shini luwe. A zang nga, nga ye zain long ne jay bi pinya setu pe sha bigera. Honia, shiga nama deka, akule mensi ma tripe me. Dioma uva da ya, zogu zain long ne jay dao, zog di lai da. Zog sepio suna lai do, tu zogu jay bio, nao de ni zaro, zog ye kao bainzi na zin ni ama ho la. Zog duyin duyin ne, ane de mao ia, uva da yi bio de lumia. Song ti pin ni malabo. Ta so yin o, a pi u pioma pito me da. Uba da ya ka tau bio. Ge, pio bi vive suwa su. Me pia, me di zong ni pia ni di la de le lu me belu pim le. Ubia, uba da yi pio e lu pima bo da. E, ma pio e su yin me pia shong ba mala. Di wa lo wa o, shong ba mala. Zu le di di si cha sin a bio gong ka lai de. Ho de li. A cool thing are, the yarlowa, and they mount eo genu nia sura, How de uva da? A nate mau ea down drink bagare. Dazo yen tija bavi gua, diga macaune gome. A genaro sisia lulu, sabina de lulune, down drink bama down zenge abo. Tane, tu a palo down zenaro. Mau ea danaju gua. Tu yau de niani, kuna ye pingi, tratoa dade. Matoa gema, diwa me mapulirine, kama sasha dade gua. A lo sasha bie kamale. Tu a mema puli e siani, de tu jari jure. Bio, tu a gama de ti adu e seo, pantini agua. Nibao, mengi e siani, shui de seo, judara la. Mene gua, pioyara, weleda. Mema puli e siani, trucia, a jedo, a mui downo, jura agua. Tu a seo, pobi doin, sejizine, pianna, the tizi de wezare, lu piorabe, gua. Zone, don't call like me. Now doma, zo di la jaraga. Tinia, tu, zo du yao yauda, kone yem yao deni. Ubata. Tinia, tu yao yauda, kone yem yao deni, ya. Ubata, yale, da do te lan doi. Eh? Tasu, haru kane me, lo ma jame. Digao, tinyama, tu lu etari jubio, shuani, trotale me. Mana molinane, digao, piao dama. Zole, say lo shalolo, letri ba, don't lie. Ubata, yale. Menu ema, me ma bio suin. Ha? Mini ma nunya ma shi da be. Ha, hega. Digawa attended or besser day gaume gua.
Meno ema deong kerea tu dwe shigan ante cha te mehi. Taso blu lom le ubata. Chudu uke vao. Ubata iya tche tui niye. Hega, hubago le sangwa. Meso zeo lantin lai. So le tu pyore tai su zeo lantin biyo tu zo bi tarore. Ubata iya ba me pyo nyam pyo ne zo ye zo gongu nwa kai te zine lue biyo shai ta lai ta. Zin long zi ya zi yo ma sepe ne zo gong bu gane be. Ubata i, ba lo da le. Ngao bian ma me ne. Diye si yin ni kanayao lu miyo lo bi ni ya gwa. Zou le zi lai to ubata iya tu ye zin long gu tatui ne su lai diye. Basa ka le taku gu u shu lu. Nao do zo ye zo gu nao ta cha ta yai de. Zou ma zou au ni ya be. Ubata. Utakalu kuyo ne lo da ru in sui ra asao bi ya lu lulu mi shao la. Ti lu jai ma ja ma la. Eee gwa ata na li kao ni be ha. Ubata iya nao ta cha ta yai bianne. Zou le mani nai no u li. Leku lembiyo zo gu u bu ni ro ra. Dong zai jai biyo ubata iya kao ni lai de. Ge bibi. Melo ya ma ti gao pa lo ni le su rao saong zi ni. Da ku ku tu bi su ra ne me ti gao win biyo ta. Nga atin shao la ke me. Ye zi ya me chao ko ma ti ta yue. Me yo tu ba ma ma lo na yo. Zou le zou ko ko ne bian la ke ro ne. Eo bian yao ta ne zou le ba ma ma lo to be ne ane te mao yi uwe chao ni ro ra. Zou ka zou ko po ni lu ane te mao yi ya. Zou ku rao ma ku bi ya ma la re. Zou ka le tu wo akai ma ka no u li. Sha ba re su biyo nye lai da po. Dilone nyabha gu shao la ke, dain lo le ee toa bi, ane de mao iya pya gan chi yena ma ee ta, zou le ee chi yao saan biyo zi ni ro, mao iya ngokane ta la re. Nao do du ye pya bo gu, diwe senji diwe cha ga, ee ye diwe bo u si mong li li piu ye, si mong li li u su lai do, dang lu bong san li piya toa la, ee ye dang te chun chun li u duwa mi chi ne chi lai do mi gu toa re, mi gu toa ra ne sen shu shui ane de miu zou ye na kao ne u wen la ra. Kana jaro tu chanao yu ma lai to angwi liya chanao liya ni alung jine twa la biyo dain long gu luan toa ra. Tu a ayye shwe gali yu lawa po ten biyo ayyao ta gu ee lulu be sin toa ra. Zou le di lu ingwi ta lai bi su rao di lai te. Da ne zou ye bima ay niye zou ye niyo zou nu ra. Yanao la di ne zay tu re. Baari yu pya pya jay te. Da me me zou niya palo lo lo manu u ya. Tu o sway tu ro le lu di gao yi lu tong tong yi. Zou le zou niu manu yo be ne ee hao gu sin ke ra. Mao iya ee chi gu bie ma. Kuna a lou te e tai te yue ne a bong li ngā bong lou biyo. Mi tuon lai te. Mi gu ri a shua e u bian dara ra po. Zou gu uga ta iya. Zay ne tong cei chai ta lu zou ba ma ma pia ta ni me. Di lu a bebi zi biyo ee hao gu la ro zou le li ga nao ga bong na gwe ma gwe biyo bong ni lai ta. Tien ne e tai me. Di lu a ee hao ta ka zou ye nye maru ee te e kao dwa ra a ta. Ee ma lu zi ni chao ni bi su ra. Yamaru wa akantaka dwiya ni galan tupio eite zare. Eite zare le pini bita le. Aku le mao iya takao puinzi ye. Puinu misharo takao lene opio takuku shu lai ta. Beitare taka akantaya ni tiyao xiao puin bita lu miu puin taro ra piu. Mao iya ee lu lu gu lo ni ra. Tuwa emui cha bibi suro ee si si po. Tu chin li li le nyi ni diye. Akantemo yenge tu witaare pasu gu apong lai chu lai ta. Aoga le pao mi ma pao u. Nao do tu witaare enzi ye ee teo nai biyo. Bane salin li tapli u gai lai de. Nao do ee nyi ba chupi basu guine u te lai de. Biya ne ee ye enzi u tong chen ni biyo ma. Akane gu huyen toara. Ea ga le tu ye si po taare da zi tapai pia ma bo. Tu akane u huyen toara zau ga le ee hao gu bie sin biyo. Akane u kowin lai doara. Di lua no nya ma ye chena u lan biyo tamme nao chupu lau ni bi. Zau le ba lo sha ma ma tiya ne. Akantao ma taong taare ta twa lao shiye ta na ka rao zi ne tuye gao bai tu lai ta. Mao iya loo wa ma tin taaro u a shiu le cha toare. Zou le nao ta cha ta biyo tu me lo do. Tuwa gong ta biyo zou gu saong tong lai ta. Zou le a shen loo biyo tiya ne tai mi toare. Eri ma tu ne zou ne na ban loo cha ra po. Ta be me. Tu lu a ta ngā se zou zou shen miyo ma loo nai u ya. Eri lu a ta ma cha biya zou gu rao dong to biyo. Akane ma huo di di lai zi ye. Akanwa zanpye ma chouye chiya jiya athen taayi. Liga ni dhru khan u laare niya ma mi jiye shiye. Nui soro mi jiya phong tha niya soro. Chouye chiya iya phong ni ne athen taayi pya niya. Chou le ti lai de li. Mao iya le miyane. Chiya ziyo bie biyo tuye le ne pouthe lai da. Tabi me chou ka ba ma ma phipu. Mao iya ma yong zin te u. Chiya u tong ni chalao pou ni diye. Hega, palo niya le. Eee chima me uba taayi ya akanwa ma po laare.
มองอีอาสงสุรตุลุชินชินจิยงเนี่ยตีตัวเอเทนเองไอ้นาวน่าละตะพะกาอุบาตาอีสิโอตะคุกุเนี่ยแลบิโอเปียไลเตวิ่งกันเนี่ยเล็กเนี่ยเบสั่นเล่นสุราทามิวนิมาปออุบาตาอีอาเมียนเนี่ยพะลีเร่โอเฮสุบิโอพันไลจ้าตุยเอเลเทมาบาชิเล่รอจุเล่มมีอาอูบิอาน่าวโตมิวเปียชาไลเตปงสันเล่บิโอพะนาวเนี่ยเป่าทไลเตอันนี้เตมองอีโยจีตะโตกูเปียเนียทีมาอุบาตาอีอามองอีโอเล่นยูทูบิโอเฮ มันเล่าไหมไอ้รูปเปล่าเลยจ้ะอันนี้เต๋อมาอีอาจำผมมากงงจีบ้ามาท่าไหนเนาะอุบาตายาอันแล้วก็หัวเป็นลิงเอาไปซะเจ้าเลยเป็นสลิงเป็นลิงอูพี่ก้าวไปอ่ะอุบาตายูไปไล่จ้ะอุบาตายาเป็นลิงลิงอูตัวไอเทอเทไล่ก้าไม่เอางาบ้ามาไม่เล่าซึ่งไม่ดีอันนี้มันเนี่ยทว่าน่าจะขาดปล่อยไม่งาจังตีไหมไอ้รูปเปล่าไปอ่ะมาอีเอ็นน่ะพูดเล่นอยู่ในตัวกันจะชิคกี้พายยิ้มสวยไล่จ้ะมาอีไอ้รูมาท่าไหนนะ ท่าบีอันเนี่ยเวซาร์มีเนี่ยก็ไปอยู่ตัวบนโลกเจ้าเลยเอ็มบอกพี่จะไปอยู่ตู้เย่ทบุรีอยู่กับพี่ชาไปเลยเจ้าเนี่ยมองอีเดียวพนันดาวมวยในเบเน่ชนิดอันนี้พี่ถอดตัวไปอยู่เจ้าเนี่ยอุบาตายทบีตัวเรามองอีวูมีสิทธิ์จะส่งจีนี่มีชีสงสุราเอร่าเป็นกว่าตู้พี่ตัวราชีอาเราไม่ถึงจุดละนุยารีโมลูเล่มาพงนี่จะท้องท้องท่านี่เป็นไหมอันนี้เต๋อมองอีทบีตัวราชีอาตะคุเราไม่แจ้งเก็บเอา เจ้าเลยอ้อนี่อาบอตู้เล่ามาเราเจ้าตากว่าอุบาตายาตู้เย่เอ็งจีเอเทียเป็นลิงก์เลี้ยวเท่าไรเจ้าเอ้าพารีเล่อุบาตาอพยูซี่เอ้ตุยรีบอกว่าเก๋ที่เป็นลิงก์เอ็งตาเจเนียวพี่ทลายสังกว่าเจ้าเลยเป็นลิงก์เลี้ยวอยู่ไรเจ้าแล้วตัวอุบาตายาชนิยานี่ทว่าตัวบุลเจ้าภาษาเราอย่ามาเลยอุบาตาบีบีงาเลตัวเอ็มเอชัวตุรีอารอมันเนอโอมาข้ามาโนจามเอเทเนอาตัวบีเฮ เจ้าเลยเอ็งดาวซิโอเอ็มยังปีตัวเบียวเอ็งดาวเจเนียวเป็นลิ้วพิชชาไล่ตัวเลยเบียวเอ็งมาลุยเอ็งกันจะเก่าเปลี่ยนไปเบียวเชื่อสิกาเปลี่ยนไอตัวรับบ่แล้วนี่มันอะไรเนาะเจ้ามาท่าไหนอุบาตายเจนจะเปล่าเปลี่ยนจะเลี้ยงส่วนอัตตาหรือผู้เบียวเจ้าเนี่ยเอียกันนี่กงท้าเบียเฉยมาเจ้าเอ็กุยะข้านาลุสุบีเอียเลยสั่นจีอภิยาเลยอภิยาอีเจนี่เอเมียเลยองเลยลุสุบีเอียข้างอีสานี่ยาเจ้าตีไล่ไปเลย จ้าหมาอีทว่าตัวเบียวผิวสาทารีกงตัวลุดูเรที่กงนานีมาเจ้าเลยไปเอาสิเลชาเบียวเจ้าว่าแต่ยาริกูปุ่นนี่ร้องสีเดียวหัวเอียอุลิจีเออแต่หัวใจไรชาเลยเฮ้งาเปลือบพี่เลยมาตีแล้วชาวลุมิจาร้องหัวอันนี้เดี๋ยวหมาอีสิโอปูวิจาบ้าโอ้เฮ้เจ้าเลยอันนั้นใจไรต่อเอ็งจะยานี่แล้วออนไลน์เจ้าอันนี้เดี๋ยวหมาอีมิชิโอผิวพี่บีผิวพี่ตัวบีบ้าไปแต่เมียเช่ สั่งเลี้ยงรอที่มาเป็นพี่สาวตัวบ้าบีที่นี่สั่งเลี้ยงกูคุณลุงเชิงพี่บีออกมาน่าเสียอาเป็นเกจาร์เลยประเทศเดียวเชิงสีแดงกูจีสุทุเบตินชิบาร์เลยน้อยจุ๋ยมาเลยประเทศจีโร่จะเสวยสาวยาเก่าเนี่ยสั่งเลี้ยงเก่าเนี่ยมีอาสาวกูเต็มสับปีต่อมาพิจารณ์ประเทศเดียวอาลงก้าสาวมีอาเป็นพี่ออกน่าเสียนพี่บ้าเนาะอาลงจีสุจะมาเลยเชิง